สวัสดีค่ะพี่น้อง มื้อนี้ก็พาพี่น้องมาอยู่มากินคือเก่าเนาะค่ะพี่น้อง มื้อนี้เฮาก็มากินข้าวนำกันคือเก่าค่ะ มื้อนี้เฮาก็มีตำบักแตงค่ะพี่น้อง ตำบักแตง อันนี้ซุปหน่อไม้ค่ะ ก็มีปิ้งปลาค่ะพี่น้อง แนวกินเฮาค่ะพี่น้อง มีแต่แนวแซ่บๆค่ะ อาหารอีสานบ้านนาเนาะค่ะพี่น้อง แนวอยู่แนวกินก็ธรรมดาจั่งซี้ล่ะค่ะพี่น้อง อยู่แบบพอเพียงเนาะค่ะ มาค่ะพี่น้อง มากินข้าวนำกันเด้อค่ะ สวัสดีค่ะพี่น้อง มากินข้าวนำกันเด้อค่ะ ขออนุญาตนั่งขัดสมาธิเด้อค่ะพี่น้อง บ่ถนัด เพราะว่ายายสันกินข้าวยายสัน เจ็บแผลอยู่ค่ะ วันนี้เฮาแนวกินแซ่บๆค่ะพี่น้อง ตำบักแตงซุปหน่อไม้ค่ะ นี่ปิ้งปลาหอมๆค่ะพี่น้อง ปิ้งปลาเนื้ออ่อน กินกันเด้อค่ะพี่น้อง แซ่บ สวัสดีครับก่อน มา มากินข้าว กินข้าวสวยๆ มา 4 โมง ตำบักแตงซุปหน่อไม้ ปิ้งปลา แซ่บแซ่บ ยังคาร์บอดอยู่ ผัดแตงให้เด็กน้อยใส่ไข่ โอ้ กำลังซิมมันน่ะ บ่กินดอก คือสิแซ่บแท้ เป็นยังไงก็บ่กิน แซ่บบ่ล่ะ เอาลงไปปาก เอาห้านิ้วด้วยไปยัง เอาสองนิ้วยังเอาห้านิ้วซะเลย เอา ปอนลุงรอปอนเวทเนี่ย เวทคำเดียว ในพูนกินไปเลย ไม่ล่ะ มันบ่กินจังไงมันเล่น ไม่อยาก เอาหัวรีบแก้มโปะ เสียชื่อหมดลูกเนาะ เอาหัวรีบแก้มโปะ ผู้สาวตึมไปหรอก คืออยาก หัวมาก โอ้ย ตกเตียงซะด้วย ต้องล้างบ่ อะไรมั่งสิ เหลืองมั่ว จะจังว่าบ่ดิ เนี่ย โอ้ย มันนั่นเด้อ มันแห้ง ไปขึ้นไปให้ภูเขาก็เล่นเขาดิ เก็บไก่เขาพันแล้ว เจ้าคือของว่ะ เอาข้าวเอาไปดิ ไม่มาถึงวัน มาวันที่ 11 หาเงิน ดาวกินแล้วบ่อีหวาน บ่ บ่กินตังหัวมันหรอ กินหน้าของมาไหม มาพี่น้องกินข้าวนำกันค่ะ ข้าวแลงค่ะพี่น้อง ถ่ายแต่ตอนแลงแล้วค่ะ อยากลูกอยากเต้าแล้วค่ะพี่น้อง โอ้ เก็บบ่ทัน ไม่เอา ผักมันเลยมันเก็บ ปลาแน่ ปลาแน่ ปลาใส่ปากให้หลานแน่ ให้เขานั่นเลย ให้ปะ ปลามันกินอยู่ โอ้ย ต้องนั่งเฝ้า มันคักมันแน่ นะ เอา สิลงก็สิย้อนขาเลยดิ มันไกลมันเสียขาหมดเลย แซ่บพี่น้องเอ้ย เสียดายกินกับข้าวเหนียวบ่ได้นี่ล่ะค่ะ ถ้าได้กินข้าวเหนียวคุย โอ้ย นี่คือสองคนค่ะพี่น้อง สวัสดีครับกัน ยิ้มหวาน ยิ้มหวานให้พ่อเบิ่งเร็ว ยิ้มหวานให้พ่อเบิ่ง พ่อเบิ่งอยู่ มันก็จะเป็นจั่งซั้น ยิ้มหวาน ค่ำแล้วพี่น้อง โอ้ ภูมิใจนี่แม่ ยังลูก อันไหน อันไหน อ่อยมาแล้ว อ่อยมาแล้ว อ่อยมาลูก อ่อยมาแล้ว ขอก่อน เดี๋ยว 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 ดีแล้ว ลงแน่ ลงแน่ ลงนะ ไหน จะไปหาแมวแล้ว ตีดิ ตีอะดิ ได้ยินเสียงมอไซค์คุย อาจจะเป็นเข้มๆ อ่ะเนาะ เข้ม มันก็ดีอยู่ ไปทอดปรุงให้เข้ม หมูมันก็ไม่ยำเนาะ มันแห้งเนาะ ไม่ค่ะพี่ โอ้ย แซ่บค่ะ ค่ะพี่น้อง ขอจบคลิปไว้เพียงส่ำนี้เด้อค่ะพี่น้อง อิ่มแล้วค่ะ ค่ำแล้ว วันนี้ไปอาบน้ำให้ลูกก่อนค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งเป็นกำลังแรงใจให้เด้อค่ะ คลิปหน้าพบกันใหม่ค่ะ สวัสดีค่ะ สวัสดีค่ะ หมดแล้วค่ะพี่น้อง ค่ำแล้ว มืดแล้ว มืดแล้ว